เกิดเรื่องใหญ่ประเด็นฮ้อนของวงการหมอลำ มีคนกล่าวหาว่าน้องอ๊ะอายไปยาดแฟนของคนอื่น จริงแท้ประการใด คลิปนี้เจบ่าวลาวจะมาเว้าให้ฟัง กราบทักทายสบายดี FC ทุกๆคน FC ทุกๆท่านเนาะ สวัสดีสบายดี FC ทั้งฝั่งไทยและก็ฝั่งลาว FC เจบ่าวลาวทั้งสองฝั่งโขง บ่ว่าจะอยู่ทั้งฝั่งนั่นและก็ฝั่งนี้ ท่านผู้ชมเนาะ มันเกิดอีหยังขึ้น เรื่องนี้เป็นหยังจึงเกี่ยวข้องกับตัวน้องอ๊ะอาย เด็กน้อยหมอลำอายุเพียงแต่ 12 ปี ท่านผู้ชมเนาะ อากาศมันฮ้อนอบอ้าว หว่าง 2 โมงนี่ พายุลมฝนถล่มหม่องบ้านเจบ่าวลาวอยู่ อุ้ย ซัดเข้ามากระหน่ำ ข้อยก็คิดว่ามันจะบ่หยุดบ่หย่อน มันน่าจะตกตั้งแต่สวยฮอดแลง ที่ไหนได้ ตกประมาณ 30 นาทีกว่า หายวับ แดดออกมาจ้าเข้ามาเลย ฮ้อนกลับคืนมาฮ้อนอีกแล้ว ท่านผู้ชมเอ้ย แต่มันก็บ่ฮ้อนแฮงส่ำกับปัญหาและประเด็นดราม่าที่มันเกิดขึ้น ที่ข้อยจะเล่าสู่เจ้าฟัง ข้อยก็ว่าแล้ว ที่ผ่านมาเห็นน้องอ๊ะอาย ค่อนข้างว่าโพสต์หั้นโพสต์นี่ เกี่ยวกับเรื่องความฮัก เรื่องความอิหยังต่างๆ เอ้ย ก็คิดว่าโพสต์หลิ้นโพสต์หัวเท่านั้นเนาะ แต่ที่จริงแล้วน้องอ๊ะอายก็อาจจะโพสต์หลิ้นโพสต์หัวเช่นเดียวกันหั้นละ แต่ว่าเนาะ มันจะมีกลุ่มคนหนึ่งเขาที่เป็นกลุ่มคนที่บ่หวังดีอยู่แล้วละ คอยจับผิด คอยโยนความผิดให้โตศิลปิน โดยเฉพาะคือโตน้องอ๊ะอาย ก็เป็นส่วนหนึ่งในนั้น แล้วมื้อนี้สิ่งนี้ก็เกิดขึ้นจนได้ เนี่ยนะ มีคนมาคอมเมนต์ มีคนมาโพสต์ นี่ชื่อว่าจั่งใดเนาะนี่เนาะ อ่านบ่ออก ปิดบังตัวตน ใส่ชื่อก็ อ่านว่าจั่งใดวะ ชื่อก็น่าจะเป็น บ่แม่นชื่อคนไทยนะ แต่เป็นคนไทยแหละ เขียนภาษาไทย โพสต์เมื่อ 7 นาทีที่ผ่านมานี่ ทุกคน ว่าซั่นเด้ อ๊ะอาย สกุณาพร แย่งแฟนคนอื่น นิสัยบ่ดีเลย โอ้โห ท่านผู้ชม แล้วน้องอ๊ะอายก็ไปแคปมา แล้วก็มาโพสต์ต่อ ฮะ ว่าซั่นเด้ ฮะ หนูยังบ่ฮู้จักเขาเลย และเขาคือไผ ไผคือเขา ไผแย่งแฟนไผกันแท้ คือบุคคลนี้คือกล่าวหาว่าน้องอ๊ะอายไปแย่งแฟนของคนอื่น ว่าน้องอ๊ะอายนิสัยบ่ดี ข้อยขอถามคืนแหน่ อ๊ะอายเป็นศิลปินอายุเพียงแต่ 12 ปี น้องยังบ่ฮู้จักความฮงความฮักดี อาจจะฮู้ความฮักเล็กๆน้อยๆ ความฮักพ่อฮักแม่ ฮักเอื้อยฮักอ้ายฮักน้อง อยู่ในวงอยู่ในองค์กรเดียวกัน อันนี้ข้อยเชื่อว่ามีอยู่ แต่ความฮักแบบชู้สาว เจ้าเป็นแฟนข้อย ข้อยเป็นแฟนเจ้า คือเด็กน้อยอายุนิสัย อายุเพียงส่ำนี้ ยังบ่ทันมีนิสัยที่จะไปมีความฮักแบบชู้สาวแบบแฟนเทื่อนะ ถ้าเจ้าจริงใจเป็นหยังเจ้าคือบ่เปิดรูปภาพ แล้วใส่ชื่อเป็นภาษาไทยแหน่ อันนี้อ่านว่าจั่งใด สอนราม ว่าซั่นเด้ สอนราม อเนศเป็นหยังวะ อเนศ อเนศลับ อเนศแลบ มันหยังบ่ฮู้ บ่ฮู้จัก ท่านผู้ชมเอ้ย เดี๋ยวเจบ่าวลาวจะเข้าไปขุดค้นเบิ่งว่า มันโพสต์เกี่ยวกับเรื่องใดแหน่ มักกะแนะกะแหนคนอื่นหรือบ่ เดี๋ยวเจบ่าวลาวจะไปขุดค้นเบิ่งเฟซของมัน มันมีตัวตนแท้หรือบ่ ท่านผู้ชมเนาะ เฮาอย่ายอมแพ้ เพราะอ๊ะอายก็กำลังงงอยู่ เดี๋ยวนี้น้องอ๊ะอายงงอยู่เด้ ท่านผู้ชมเอ้ย เดี๋ยวเจบ่าวลาวไปค้นมาแล้ว แต่ว่าค้นมาแล้วมันบ่เห็นข้อมูลอีหยัง ท่านผู้ชม และเรื่องนี้มันมีความเป็นมาคือจั่งใด เป็นไปเป็นมาคือแนวใด อันนี้ข้อยก็งงคือกัน หรือว่าคนในองค์กรเดียวกันบ่ เฮ็ดหยอกเฮ็ดไยกันหรือบ่ แต่ถ้าเป็นคนในองค์กร ในแวดวงหมอลำ โดยเฉพาะคนในองค์กรเดียวกัน คันถ้ากรณีว่าโพสต์เป็นการโพสต์หยอกไยกัน มันก็น่าจะมีรูปหน้าตาโชว์ขึ้นอยู่ในเฟซตัวนี้แหละ แต่ว่ามันบ่มีสีหน้าหน้าตาเลย รูปภาพก็บ่มี มีแต่ชื่อ แล้วเจบ่าวลาวพยายามไปเสิร์ชหา มันไปออกหน้าตาของผู้อื่นแหม มันไปออกหน้าตาของผู้อื่น มีคนใส่ชื่อแนวนี้แหละ เป็นหน้าตาหล่อเหลา และเบิ่งแล้วก็คือว่าเป็นหมอลำคือกัน แต่คงจะบ่เกี่ยวกับเพจเพจนี้แน่นอน หรือว่าจั่งใด ท่านผู้ชมไผเป็น FC ของน้องอ๊ะอาย ขอความกรุณาแหน่ เรื่องนี้นี่ เป็นเรื่องจริงเรื่องแท้ประการใด มีคนใส่ฮ้ายป้ายสีน้องอ๊ะอายบ่ มีคนเข้ามาโพสต์เพื่อสร้างกระแสดราม่าแท้บ่ หรือว่ามันเป็นการหยอกการไยกันระหว่างอ้ายๆ เอื้อยๆ ในวงหั้น หยอกไยน้องอ๊ะอายซื่อๆ บ่ อันนี้เจบ่าวลาวอยากฮู้คำตอบอีหลีท่านผู้ชม ถ้าไผฮู้คำตอบไผนั่นก็ขอความกรุณาแด่เด้อ ส่งข่าวมาแลกเปลี่ยนบทเรียนนำกัน นำเจบ่าวลาวแน่ท่านผู้ชมเนาะ คือเจบ่าวลาวมีความสนใจอีหลี อยู่บ่อยู่ก็มีคนมาโพสต์แบบนี้ แล้วน้องอ๊ะอายก็ตกอกตกใจคือกันเด้ น้องอ๊ะอายก็ได้ น้องก็ตกอกตกใจเช่นเดียวกันเด้ บ่แม่นว่าอ๊ะอายบ่อันนั้น คันกรณีมาเว้าลิ้นเว้าหัวคงจะบ่เป็นหยัง แต่อันนี้มาเว้าแบบนี้นะ บัดนี้เอ้า บัดนี้มีคนมาคอมเมนต์จั่งใด ฮือ ว่าซั่นเนี่ย คักเนาะ บักศรราม ว่าซั่น มีคนมาคอมเมนต์ แอคเคาท์ปลอมนะลูก ยังแอบอ้างเอาชื่อเฟซศรรามมาใส่ ว่าซั่นเด้ เดี๋ยวๆ ทำไมนามสกุลเหมือนพี่ตึกเลย ว่าซั่น นิสัยแย่มาก ต้องเอาผู้จัดการฝั่งพี่ตึกกับย่านุมาจัดการเอาหนักๆ ไม่มีชื่อให้ตั้งแล้วตี้ อิจฉาเขาบ่ จั่งว่าให้เขาคุยนะ คุณนาย ว่าซั่น ปล่อยไปเลยลูกจ๋า โอ้ยเนาะ ผู้ใดคือเป็นตาซังแท้เนาะ แต่ละมื้อแต่ละเด เอาชื่อศรรามมาตั้งนำอีก เจ้าคือว่าแบบนั้นแม่ใหญ่ หลานยังเด็กอยู่ ชื่อเฟซคือกะทำลายเจ้าของชื่อมาก ว่าซั่นเด้ จะเอาอะไร ว่าซั่นเด้ จะเอาอีหยัง กะมันล่ะลูก ขนาดเฟซมันยังใส่ชื่อคนอื่น ใส่ชื่อนามสกุลคนอื่น ตั้งเอามาป่วนคนไปวันๆ ล่ะ อย่าไปหาใส่ใจเลย อ๊ะอายให้พ่อจ๋าย่านุจัดการเลย ลูกอย่าปล่อยมัน ทำให้เป็นคดีตัวอย่าง หนูเป็นศิลปิน และยังเด็ก คดีนี้หนักแน่ เนาะ อันนี้คือคำคิดคำเห็นของบรรดาเอฟซีแฟนคลับ ข้อยคิดว่าเรื่องนี้มันจะบ่แม่นเรื่องการที่เฮ็ดหยอกไยกันภายในองค์กร และเป็นบุคคลผู้ที่บ่หวังดี แอบใส่ชื่อคนอื่น อ้างชื่อคนอื่นมาเนาะ แล้วก็เอามาลงข่าว เอามาโพสต์แขวะน้องอ๊ะอาย เพื่อหวังให้น้องอ๊ะอายมีความเสื่อมเสียนั่นเอง ไผเป็นเอฟซีของน้องอ๊ะอาย เอฟซีของเสียงวิหค นกพงศกร อย่ายอมแพ้ จัดการ จัดหนัก จัดเต็มกับมันเลย ฝากทุกคนกดไลค์ กดแชร์ กดติดตาม เพื่อจะบ่พลาดในคลิปต่อไป ถ้าไผมีความคิดความเห็นก็ส่งมาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี